안녕하세요, 준신상입니다. 오늘 뭔가 화려하게 선녀라고 해줘야지. 선녀님 오셨어요, 이렇게 해줘야지. 아 그래요. 인사가 잘 못하는. 아, 호호호호호. 분위기 전환이시. 호호호호. 갑자기 왜? 갑자기라니. 너 있는데 피디님 때문에 안 오는 거야. 호응이 없어가지고. 에? 호응해달래잖아. 아, 나 우리. 다른 사람하고 보내보냈어. 오늘 인물 한 명 가져올 때 선생님만큼 화려한 사람을 가져왔어요. 아, 그래? 지금 모습에다. 그래? 네. 좀 봐주세요. 또라이지, 그럼. 마음고생을 많이 했는데. 아 그래요? 하는 일이 많은가? 오, 네. 오 이것저것 해요. 그래, 하는 일이 많다. 내가 쓴 거야. 옷만이 말해요. 근데 여자가 다 싫대. 뭐 아니 일이 싫은 게 아니라 사람이 싫은가 봐. 어? 다 싫대. 너도 싫고 너도 싫고 다 싫어. 아, 내 맘 알아주는 사람이 없어. 아, 날 이해해주는 사람이 없고 나를 보듬는 사람이 없고 뭐 내가 뭐 이렇게 저렇게 생각하는 걸 또 지금 말하기도 싫어. 아 그래요? 상처받았어 나. 이래. 오 강한 여잔데 누구한테 상처를 받았을까? 다 되게 강한 여잔데 지금 나이가 얼마 안 됐잖아. 네. 근데도 뭐 이래저래 치인 것도 많이 치이고 눈치도 많이 보고 자기 윗사람이 있는가 봐. 그러니까 눈치도 좀 많이 보고 남자한테 상처도 많이 받고 친구한테도 받고 구설도 좀 놓였고 이 사람은 어떤 좀 사람인데요? 욕심이 많은 자, 욕심 많은 자, 조금 융통성 부족한 자, 좀 이해력이 좀 부족한 좀 자기만의 세상에 사는 좀 순수한 영혼인 것 같지만 꼰대 성향과 좀 왔다리 갔다리 하는 여자도 아닌 것이 뭐 그냥 좀 그래. 이 사람은 노력할까요? 행운할까요? 운이 없는 건 아닌데 대부분 노력. 노력. 운이 없는 건 아니야. 근데 대부분 노력했기 때문에 그 운을 받아먹은 거지. 근데 자기 운은 잘 썼어. 근데 여기서 이야기가 이 사람이 지금 잃고 있는 건 사람. 사람이? 사람. 인간관계. 문제. 특히 남자 문제, 뭐 인간 문제, 뭐 사람 문제, 사람 간의 다툼. 높아. 그런 게 있어요? 이 사람 그 인기가 엄청 많거든요. 엄청 많을 많- 수밖에. 아 그래요? 천진난만하잖아. 아, 노력하고. 맞아요. 약간 그런 모습이 있어요. 그 이쁠 수밖에. 그리고 이게 자기가 융통성이 좀 부족해서 그렇지. 네. 자기 표현도 잘하잖아. 뭐 그렇겠죠? 배려도 잘하고. 이 사람은 국내가 괜찮아요? 해외가 괜찮아요? 국내에서 해먹고 해외가 해먹고. 둘 다 개하나. 둘 다 괜찮아요? 응. 아, 어디가 딱 좋은 건 없어요, 이 사람은? 어차피 자기가 실력인데 뭐. 어떤 장소가 좋아서 잘 되는 게 아니라 지가 괜찮아서 잘 되는 거니까. 아, 진짜. 예술적 가는 사람이 자기 능력치가 있는 사람이 네. 장소가 뭐가 중요해. 어. 노래 잘하면 노래하면 다 뜨는 거고 악기 잘하면 악기로 뜨는 거지. 그래요. 음. 근데 약간 맞아요, 이 사람. 음. 약간 그런 뭔가 그런 게 좀 있긴 있어요, 이 사람 자체가. 이 사람이 근데 제가 어느 유튜브에서 봤는데 사람이 너무 인기가 많아서 사람들이 너무 따라다녀요. 뭐 개인... 제니? 아 맞아요, 제니의. 어이구야. 봤지? 그거 막 승질 내는 거. 파리에서 그랬나? 네. 근데 저 같아도 이게 그날은 스케줄도 아니었거든요, 사실. 그러니까 저 같아도 좀 짜증날 것 같긴 해요. 근데 그 정도의 아무튼 인기가 있는 사람인데 인기가 다가 아니잖아요. 이 사람은 이 인기를 만족하면서 살고 있을까요? 이 사람은 인기에 대한 욕심은 없어.
자기 일에 대한 욕심이 강해. 아, 그래요. 자기 노래, 자기 포지션, 자기 업무 능력. 그리고 이 친구가 리더급이야. 리더인가? 리더가 아니지 않아? 아무튼 어쨌든 리더 역할을 많이 해. 이 사람 자체가요. 이 사람 근데 아무튼 그룹이랑 솔로 두 개 되게 잘 됐거든요. 선생님이 보시기에는 객관적으로 뭐가 더 이 사람한테 어울린다고 생각하세요? 팀. 힘이 나요? 응. 왜요? 뭔가 좀 어울리는 게 나. 아, 인기가 팀이 더 많아. 아, 개인의 인기보다 팀으로 했을 때 인기가 더 좋아. 그 시너지가 더 좋고. 그러니까 요 여친구가 혼자 하면 한계가 있어. 색깔을 많이 못 내. 네네네. 그러니까 이 사람이 만들어 놓은 이미지 때문에 자기 색깔을 못 내. 근데 팀에서는 다 돼. 뭘 하고 싶든. 뭘 하고 싶다. 그리고 각자의 개성 속에서 이분의 캐릭터가 없어. 아, 그래요. 음. 이 사람 지금 엄청 잘 나가잖아요. 솔직히 제니 하면은 거의 뭐 브랜드급으로 잘 나가는데 언제까지 이거를 계속 이 사람이 유지를 할 수 있을까? 이효리만큼? 그러면 아직도 모르는데. 이효리만큼? 이게 이 사람이 운 때문에 그런 거예요? 이 친구가 가지고 있는 무수한 매력 중에 첫 번째 매력은 가중이 좋다. 집안이 좋다. 맞아요. 첫 번째 매력은 집안의 그 시너지, 집안에서 돕는 조상의 힘이 너무 좋다. 네네네. 두 번째는 자기가 뭘 해야 될지 너무 잘한다. 자기가 자기 자신이 무조건 내가 최고가 될 거야가 아니라 내 위치가 모여야 이게 더 아름다워지고 내가 어떻게 조금 뒤로 빠져야 이 친구가 뜨면서 내가 된다라는 그 리더급의 성향이 너무 좋다. 세 번째는 앉은 자리에서 코를 파도 사람들은 웃는다. 어떤 것도 지저분해 보이지가 않는다. 모든 걸 다 귀엽게만 바라본다. 그냥 사람들한테 콩깍지를 시게 한다. 이 사람 그 자체가 매력이 그런 거군요. 근데 이분은 단점은 자기 마음 고생이 높다. 자기 마음 고생 수가 높다. 좀 내려놔도 되는. 못 내려놓는다. 이 사람 자체가요. 못 내려놓는다. 절대 못 내려놓는다. 네. 인기가 이렇게 많으면 당연히 남자가 많이 따르겠죠? 사실 열애설도 엄청 많았어요. 사실은 이 친구는 열애설 이성적인 호감보다는 국민 동생, 국민 친구 요게 더 강해요. 그래요? 이성적 매력은 사실 그 성과율은 그렇게 높지가 않은데 네. 그냥 우리가 그냥 요런 애 하나 있으면 나 너무 행복할 것 같아. 내 주위에 요런 친구 하나 있으면 이게 관상으로도 만으로도 나 너무 행복하다. 이런 친구다. 그래요? 알겠습니다. 이 사람 뭐 그러면은 뭐 조심해야 될 점이나 활동적으로 뭐 이런 것도 있을까요? 뭐 그냥 스케줄 빡빡한 거 그거랑 또 이제 남자 때문에 사람 때문에 자기 가족 식구들 때문에 마음고생을 너무 많이 하는데 그렇게까지 책임감이 무겁지 않아도 된다. 모든 걸 다 책임지려 하지 않아도 된다. 네네네. 조금 마이웨이로 가도 상관은 없다. 네네네. 그리고 이분이 공부를 하고 싶어 해. 네. 작사, 책, 네네네. 그림. 공부를 하고 싶어 하는 건데 이것도 남이 보기에는 공부지만 본인한테는 힐링이다. 그래요? 그러니까 다 해라. 돈은 그냥 계속 들어온다. 돈은 근데 원래도 부자예요, 이 사람이. 집안이 부자예요, 집안이. 지수가 가장 부자 아니야? 이거 이사가였나? 아무튼 뭐 부자였고 여기 부자가 많은데 이 사람 제니도 집이 부자이지. 아니 부자일 수 있어. 뭐 그치? 부자일 수 있지만 이 집은 타고난 가문이 좋아. 가족 애가 너무 좋아. 일단 가족이 엄청 화목할 거야. 알겠습니다. 그리고 잘 컸어 부모한테.
사랑도 많이 받았지, 예의도 많이 받았지. 교육을 잘 받았네. 교육을 잘 받았다. 부모의 인품이 걔한다. 알겠습니다. 제가 근데 이거 제니 왜 받는 줄 아세요? 왜? 어떤- 내가 제니가 욕먹을. 감사합니다. sorry. 미안. 어떤 구독자가 봐달라 그래서 아, 그래? 봐준 거였어요. 그 팬심으로 바라보면 팬심으로 바라봤을 때 자기 몸을 좀 아꼈으면 좋겠다 그래. 아, 이 사람이요. 그러니까 팬심으로 바라봤을 때 언니 몸을 좀 아끼세요. 언니는 죽을 때까지 우리 곁에 있어야 되고 죽을 때까지 롱런해야 하시는 분이기 때문에 네. 오래 가기 위해선 건강이 최고다. 근데 이분이 뭐라가 이분이라 그랬다 얘라 그랬다가 이 사람은 자기 주장이 높아. 네. 근데 똑똑해서 그래. 똑똑한데 지금 몸으로만 일을 하잖아. 여기 공연하고 저기 공연하고 저기 공연하고 똑같은 걸 계속 공연하고 다니잖아. 네네네. 원래 새로운 걸 좋아해 이분은. 새로운 걸 좋아한다. 그래서 그 사람 간의 문제가 있어서 거기서 봤지만 공황장애, 사람장애, 공포, 이 밀폐된 공간의 공포가 되게 높아. 그거는 치료가 필요하셔. 그래서 잠시 휴식기가 많이 와. 이 사람이 쭉 하다가 또 쉰다는 말이 나오거나 아니면 앨범이 늦어진다거나 그런 거 있어. 알겠습니다. 앞으로 댓글 남겨주시면 저희가 확인해서 봐드리겠습니다. 알겠어요. 많이 남겨달라고 얘기. 제니. 제니가 다른 걸꼭 넣어드리겠습니다.